我，金山老弟就是我。阿拉老母啊，名叫侯氏，老早死脱，来得个辰光，勿生多勿生少，生得个阿囡，名叫金。哎，现在长长在大啊大在，生了那个辰光，好像不出个鸡蛋糕一只，多少个漂亮勿得了。阿拉母女两家人，没生意好做，开了一爿豆腐店。今朝子啊，我还是要到后街头去买豆腐去打折。屋里向豆腐有个阿囡来搭买，我们到街坊里向去买，但我还是叫出我个阿囡。阿囡，阿囡，跑出来！ 阿爹嘞！ 阿囡， 我叫阿囡跑出来做啥个事体？ 哎，侬来哈里向做啥？ 我辣辣里向头嘛，梳妆打扮呀。 哎哟，梳妆打扮，侬到望望看，日头山上高在，老公个梳妆打扮，啥人也来不及哉。好嘞，今朝阿爹家属的个豆腐做出来，我到后街去买，屋里向有侬来帮忙，好吧？ 那好啊，屋里向我会关心点的啊。 哎，今朝这豆腐要不买完，实是不买完，全部要收起的啊。那好的，我们后头去的啊。 啊，阿爹，哎，我早点去，我早点回来呀。 当然也是，我也是，我去的，我去的啊。 啊。为路中心，阿拉回去吧。是，等下老夫人责怪下来，我可吃罪不起啊。 你先回去吧。那你，我马上就来。 那你快点来啊！啊，我在前面等你啊。 啊。 哎，金莲姑娘，金莲姑娘， 来来来，快点，一动，一动，一动。 是啊。哎呀，慢点，慢点。金莲姑娘，慢些，一动，对。哦，慢慢来，动来，煮煮煮的，大家大家还去吃了，哎呦，哎。要死了。 阿妹，哎呦， 阿爹，侬回来哉？ 哎，回来哉，回来哉。 阿爹，侬生意好了？ 生意好，生意好，今天生意特别好。 哦。 阿妹，侬今朝搿生意好勿啦？哦。豆腐卖掉没有啊？啊？ 还好。 还好啊！来来来来，我们两个人分拨试试看，谁人多。来来来来来，哎，来，侬也买菜。 哦。 来来来来来，来试试看啊。 啊。 哎，哎。 两个铜板。 哎。 三个铜板。 哎。哎呦，毛毛还是我多嘛。哈！你要啥小人脾气的？好好好，侬多就侬多。哎，阿妹啊，搿今朝城隍庙里向来哈做戏，哎，爹要去望戏文哉，今朝来差了两个铜板，高兴煞哉，老就到城隍庙里向去吃点嘞。 阿爹，啊，我要看戏文。 哎，对对对对对。 那我也要去。 侬去啊？侬做啥去？ 我看戏文去啊。 看戏文去吧？看戏文常是从来没到过夜去看戏文哦。喏，看戏文常是跟那王孙公子蛮多哦。但是嘛，哎，侬也不是卡有卡去，这是大姑娘的，晓得吗？勿好去个，勿好去个。 我勿好去啊。 哎，勿好去，勿好去，等到后来子再去看。哎呀，勿要要再来，到家等侬头来，回来个辰光要慢慢慢慢走回来个。 哦。 我看哪里啊？喏，拿到毛毛看喏。武大18变，钻进去个屁股扭进扭进扭进去个呐，多少漂亮！哎，嘿嘿嘿嘿嘿，好哉好哉。 那，等哪来哉？搿么侬去看戏文，早点回来啊。 阿妹，今朝阿爹去看戏文，恐怕迟点回来无数哦。侬说要明岁岁了，不要开班什么岁哉，晓得吗？ 啊，晓得哉。 哎，我去哉啊。 啊，是阿爹。 哎，不要困着了啊，晓得吧？ 晓得嘞。 哎，去哉去哉去哉。阿妹，侬家头人要当心点啊。 晓得哉。 那我去哉啊。 阿爹， 哎，好的，好的。来，我马上就去敲门。开门来，开门来。姑娘。 啊，你是谁？ 是我。 是了。 姑娘啊，我今日特地来上你门，还望姑娘来解恨。份希望给你的。我把剑帮你上殿堂，晚上帮你上堂门。你莫待我不见谁，你把头来我看真。姑娘，没有人叫我怎么走啊？我是不走了。真的不走了，当真。要做什么？你可是将我送到悬崖边，那来只是我大师兄。在大堂上你千句话，我一句，一万句千句也难回心。不算数的，你还有什么办法？做什么？姑娘，你叫奸叫田叫伯爷，到那时你害我小命呀命难存，哪里是叫我小红灯？不要了，要一盏灯啊！没有了，没有灯，那我是只好不走了。红颜色的没有，那你叫我盏紫砂灯吧。没有。啊，楼上还有一盏三角灯，那三角灯也好啊。确实，姑娘，3年吃过3年到娘亲，吃过3年我报是谁，三三到有九年真。我也是吃素的。谢姑娘。做什么？哦，知道了呀。我是来拿灯的。妈。 为什么啊？ 姑娘，姑娘啊！难道你也我来他？主杨来光主。你把天不是生是三个子女啊？只要姑娘身上来。 难得公子有真心。子姑娘。我与你白头到老。金凤，来，你快快唱出来吧。哎，来。 公子。 今夜辰光不早，让我先陪你一宵吧。 不不不不，现在时候不早，你可要回去了啊。 哎，你是到哪里去了？反正你家爹爹不在呐。苏三离了洪洞县，一路起家进太原。屋里向到哉，阿囡，阿囡，开门来，阿爹回来哉。阿囡，这，哎呀，金凤，我问你，这是什么？ 啊，这是龙箱啊。 龙箱里面放的什么？ 哎。还有一床棉被，我去拿出来。 啊。哎呀，老酒吃得胖胖的，哎。 这倒是就没有办法。 帮我装在龙箱 子里，暂且躲避一时啊。 你消息了。哎。阿囡。 啊，来了。 阿囡，阿爹回来哉，快来开门啊！ 公子，你要小心啊。 哎。阿囡。 哦，来了。 哎呀。 爹爹。 哎，哎。哦，回来哉，回来哉，回来，哎，放个灯啊，挂起来，挂起来。阿囡，我叫侬门关开关闭，不要叫上锁，侬为啥把它锁起来哉？哎呀呀。 女儿忘记了哈。 哦，好哉，好哉。侬没有说个话么，我自己会跑进来。现在呀，把侬都打乱哉。哎呀，啊。 哎呀，时候不早了，你回来呀，快快还是去安睡去吧。 哎呀，阿囡啊， 爹爹。 今朝城隍庙里向个戏文啊，多少个惊险，多少个好看，侬啊要去，阿爹勿拨侬去。今朝个阿爹回来再拨侬看，好吧？ 啊，爹爹，女儿不要去。 要去么？ 我要睡了。 哎，慢慢叫，慢慢叫，睡还来得及。做豆腐，阿爹一个人来做哦。侬啊，困到日头三丈高也勿要紧哦。来来来来来来，侬坐动，阿爹做拨侬看啊。 女儿不要看。 要看要听，阿爹做得好不好？侬帮我评比评比，好不啦？哦，我老酒也吃过哉，哎，劲道也有哉啊，侬看到啊？宝枪叫个好听啊。想到也把勿大像个，当个阿囡个骗骗真好骗啊。那么的啊，前面一个城，个后面一个屯，个城屯城屯个城屯个城。想当初个大当年，当初当年个有大个包文正，过红关个闯四江，个为国为民个立下大功哎。咚咚咚锵，个咚咚咚锵，个咚锵咚锵，个咚咚咚锵。 哎呀，爹爹，啊，唱错了。 唱错了。 不是包文正，乃是关云长。 啊，哦，包文正对搭关云长去哉。哦，搿我唱关云长，唱关云长。 不要唱了，不要唱。 要唱，要唱，要唱，要唱。 哎呀。 稍等啊。哎，前面一个陈，个后面一个邓，个陈邓，陈邓，个陈邓，个邓，个想当初，个大当年，个当初当年个有个关云长，个没得个样，个爷答应，个答应个样个好啊，等啊灵儿，个咚咚咚哒，个咚咚咚哒，个咚哒，个咚哒，个咚咚咚哒。 哎呀，爹爹，你又错了。 又错了，错了啥地方？ 不是关云长，是包文正。 哎呦，哎，不要紧，这个老子吃个饱酒，不要紧，不要紧， 爹爹，啊，快点去困去呀，啊，今晚要做生意。啊，好，好，好。公子，公子，你快快出来呀！仙担，仙担落地了。啊，公子！啊！总有千言万语在，你为什么眼不开来口不张？我千呼万唤公子啊，你死在王前可知情啊？我已哭得喉咙哑，我已哭得泪光。公子，如今你地下情梦，你公然从今将我不是啊，公子啊。公子。如今陛下今晚，他是一人走了，你叫我今晚从今之一时候走的。公子，妾身郦门张氏，漂移临途高。想我家老爷在朝为官，当朝一代，夫妻二人飞升多难，诞生一子，取名林逢春。想我逢春儿郎，自从生下地来，体弱多病，我老爷他也是老来得子，对他恩宠有加。万岁知道此事，那从小替我儿算过一命，说他若是长大以后难以养大。万岁知道此事，就赐下一块龙凤宝书，又赐命叫他十三太子。夫妻二人对他掌上明珠，想我儿他每日在书房读书，甚是聪明。但愿他能够得中高官，父子同朝，思想起来，好不叫妾身心中惭愧呀。老夫人，老夫人， 鸣凤， 老夫人，大事不好了！ 大喊大叫，什么事啊？ 我家公子到城隍庙里看戏文，从山没地方去找了。 你说什么？ 哎呀，找到天亮都找不到，老夫人我真急死了，所以回来禀告夫人。 听你说来，你家公子同你一道出去看灯，至今人影不见。 白天观灯，晚上到城隍庙里看戏文去，找不到公子啊。 奴才！大胆奴才！老夫人叫你在的公子身旁看仔一看，叫他跑到外面前去玩耍，想不到你带他出去到外罢了，那晚上也不叫他回转家来。你与我私下前去寻找，找了回来到外罢了，要是不然，打断你两条狗腿。 是，是。 还不快去！啊，你要死了！想不到我出去，至今还未回转，这叫我如何是好？家人听了，你们个个出得外厢，去把你家公子寻找回府。事到如今，我是派人前去寻找于他。 啊嗨，来哉，啊嗨，一个喏。一里一个多，十里一个少，风吹荷叶么，七里一个靠，雨打石头么，跌里一个倒，上么夜到我困勿了个着，毛毛老鼠个七里一个靠，我到来东做啥个？好像是外头个乌龟壳，啪啦一脚踢到个墙壁角，哎呀，墙壁那个角。我老读书，老读书，老读书嘛，就是我。讲起我屋里向走到穷得哒哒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 会低，低下去为止，就是我以前。跟阿拉爹爹嘛都勿要我去哉，都眼睛一眨，拳头一捏，就捏了一大我个阿爸。一毛子我一家头，还有俺个阿姐。哦哟，我这个阿姐也是这，同我姆妈拉都一道走哉，同年纪不是交朋友去哉。今朝子我个人啊，身边勿得动，走路像稳重，闲话少讲多。我拉姐夫条件也是好个了，还做豆腐，还是人家姐夫去借眼银子来，我因为头少的，闲话少讲，还是我走东才走。公子找不到哪能办呢？老夫人要打断我个腿。喂，那哪个人听到？要是有人找到老公子，有重赏，头上戴个紫金冠，身上穿个大红袍，还有脚穿朝靴，要是找到赏银千两。 耶，跟我是不？那这个还没报告，没人给报这个，这下不弄这个现在。 哎，你今朝阿拉公子了？ 哎，那这是个广告来都讲了。 阿拉公子， 哎。 叫梁梦春， 哎。 头戴紫金冠， 哎。身穿唐服， 哎， 脚穿朝靴。 啊，脚里向有袜子的。 朝靴。 啊，朝靴，我的袜子。 搿再讲，喏，胸前挂着龙凤锁。 哎。 要是找到我个公子， 哎。 赏银1000两。 1000两？搿么有同样子好发金的嘞，我还特别寻得到个。侬还没拿个？ 还没拿个。 结果寻到是哪个去？大家说你上门啊？ 好。 我寻你，我会去寻个。 错当真 的。 好，叫我说说。 我寻到这一堆的那灵光里下来。 好。 跟我老先生啊， 那拜托了。 对对，好，我去飞扬州去的啊。哎呀，谁好在哪有搞好的用的？看的是我要搞死的，我到大家。哎，哎，我说讲，一讲啊，屋里向个家父到这，我跑跑进去好嘞。是过啊，是过啊，哦，是过来的。 熟悉，我讲个熟悉。 哎，我在支付，我让俺几十万就叫侬师姑。 侬今朝该到搿里向来做啥？ 哎，那么我是做是老太太，支付哎，侬老 侬勿讲我也晓得个。 啊。 好出来做上门反转。 哎呀，勿要跟我讲 这个，这个红来人。 那么我自家人家。 哦。借银子了别自家人了。 哎。 侬自家勿会去做生意，自家勿会去做唱民歌，是吧？哦哟。侬今朝该去，勿要到俺屋里向来，也勿要跑进来，我拨侬一刀两断哉，侬该家也死脱哉，勿管哉，勿管哉。 谢头了。那你离婚，你死你那个干嘛呢？好个，我死就说的，我对我好说的，我跟你们讲了就，哎，第一个，我支付那个出毛病，还是没往上来去介绍的，到那个店里向去。哎，第一个，老三妹，老三妹，老三妹， 公子， 来讲，买裤子，我又不能买裤子，我买个 公子 啊。那么你跑进来哭，那个一口都干哭的了，你晓得个没家子？老三妹， 见过娘舅。 好，跑出来，跑出来。 舅舅， 哎， 你不知道我楼上何事？ 你在哪个知道眉毛打得介紧个？侬看见我那个看都不要看见，毛子明明告诉你，你这哭出了笑嘻嘻的。老三呢？那么呢，我拉倒么不碰得自己个，名字讲来我，多少不要紧哦，来。 娘舅。 哦。 我实在没有银子。 那个娘舅没有，搞得我的了耶，少点，不要哭啦，搞小气做啥？ 娘舅，我真的没有银子。 好了好了好了，侬个女人讨的我又要说回来，我实在哭起来像俺娘的那个像样子，我很开心。哎，我说过，哎，你啥东西啊？ 啊，这是我的龙箱。 龙箱你还没有，那么我到龙箱里洗过去翻翻好的。 娘舅，你不要哭。 那小气的不得了了，没礼貌，我跟你赌。 娘舅，你不要哭，娘舅。娘舅，娘舅， 哎，啊？哎呀，这个眼睛都翻白了，摸摸看，气有有动。啊！对，是大姐，这个刘高头关系你们对过，我说，我说，帮我支付去。 娘舅。